Mark chapter 11. Καὶ ὅτε ἤγγισαν εἰς Ἱεροσόλυμα, εἰς Βηθφαγὲ καὶ Βηθανίαν πρὸς τὰ ἄρας τῶν ἐλαίων, ἀποστέλλει δύο τῶν μαθητῶν αὐτοῦ, καὶ λέγει αὐτοῖς· Ὑπάγετε εἰς τὴν κώμην τὴν κατείναντι ὑμῶν, καὶ ἰδοὺς ἐξ πορευόμενοι εἰς αὐτὴν εὑρήσετε πόλον δεδεμένον, ἐφ᾽ ὃν οὐδὲς ὑπὸ ἀνθρώπων ἐκάθισεν· λύσατε αὐτὸν καὶ φέρετε. Καὶ ἐάν τις ὑμῖν εἴπῃ· τί ποιεῖτε τοῦτο; Εἴπατε· ὁ κύριος αὐτοῦ κρέον ἔχει, καὶ ἰδοὺς αὐτὸν ἀποστέλλει πάλιν ὧδε. Καὶ ἀπῆλθον καὶ ἦραν πόλον δεδεμένον πρὸς θύραν ἔξω, ἐπὶ τοῦ ἀμφάδου, καὶ λύουσιν αὐτόν. Καὶ τινες τῶν ἐκεῖ ἑστεκάτων ἔλεγαν αὐτοῖς· Τί ποιεῖτε λύοντες τὸν πόλον; Οἱ δὲ εἶπαν αὐτοῖς καθὼς εἶπεν ὁ Ἰησοῦς, καὶ ἀφῆκαν αὐτούς. Καὶ φέρουσιν τὸν πόλον πρὸς τὸν Ἰησοῦν, καὶ ἐπιβάλλουσιν αὐτῷ τὰ ἱμάτια αὐτῶν, καὶ ἐκάθισαν ἐπ᾽ αὐτόν. Καὶ πάλοι τὰ ἱμάτια αὐτῶν ἔστρωσαν εἰς τὴν ὁδόν, ἄλλοι δὲ στιβάδας κάψαντες ἐκ τῶν ἀγρῶν. Καὶ οἱ προάγοντες καὶ οἱ ἀκολουθοῦντες ἔκραζαν· Ὡσαννά, εὐλογημένος ὁ ἐρχόμενος ἐν ὀνόματι Κυρίου, εὐλογημένη ἡ ἐρχόμενη βασιλεία τοῦ πατρὸς ἡμῶν Δαυίδ, Ὡσαννὰ ἐν τοῖς ὑψίστοις. Καὶ εἰσῆλθεν εἰς Ἱεροσόλυμα, εἰς τὸ ἱερὸν, καὶ περιβλεψάμενος πάντα, ἅψε ἤδη ὅσης τῆς ὥρας, ἐξῆλθεν εἰς Βηθανίαν μετὰ τῶν 12. Καὶ τῇ ἐπαύριον ἐξελθόντων αὐτῶν ἀπὸ Βηθανίας ἐπείνασεν. Καὶ ἰδὼν σῦκεν ἀπὸ μακρόθεν ἔχουσαν φύλλα, ἦλθεν, εἰ ἆρ τι εὑρήσει ἐν αὐτῇ. Καὶ ἐλθὼν ἐπ᾽ αὐτὴν οὐδὲν εἶρεν, εἰ μὴ φύλλα· ὁ γὰρ καιρὸς οὐκ ἦν σῦκον. Καὶ ἀποκριθεὶς εἶπεν αὐτῇ· Μηκέτι εἰς τὸν αἰῶνα ἐκ σοῦ μηδὲς καρπὸν φάγω. Καὶ ἤκουαν οἱ μαθηταὶ αὐτοῦ. Καὶ ἔρχοντι εἰς Ἱεροσόλυμα, καὶ εἰσελθὼν εἰς τὸ ἱερὸν ἔρξεται ἐκβάλλειν τοὺς πωλοῦντας καὶ τοὺς ἀγοράζοντας ἐν τῷ ἱερῷ, καὶ τὰς τραπέζας τῶν καλαβιστῶν καὶ τὰς καθέδρας τῶν πωλούντων τὰς περιστερὰς κατέστρεψεν, καὶ οὐκ ἔφιεν ἵνα τις διενέγκῃ σκύλλας διὰ τοῦ ἱεροῦ. Καὶ ἐδίδασκεν καὶ ἔλεγεν· Οὐ γέγραπται, ὅτι ὁ οἶκός μου οἶκος προσευχῆς κληθήσεται πᾶσιν τοῖς ἔθνεσιν; Ὑμεῖς δὲ πεποιήκατε αὐτὸν σπήλαιον ληστῶν. Καὶ ἤκουσαν οἱ ἀρχιερεῖς καὶ οἱ γραμματεῖς, καὶ ἐζητοῦν πῶς αὐτὸν ἀπολέσωσιν· ἐφοβοῦντα γὰρ αὐτόν, πᾶς γὰρ ὁ ἄκλας ἐξεπλήσσεται ἐπὶ τῇ διδαχῇ αὐτοῦ. Καὶ ὅταν ἅψη ἐγίνεται, ἐξαπορεύονται ἔξω τῆς πόλεως. Καὶ παραπορευόμενοι πρωΐ εἶδαν τὴν σῦκην ἐξηρεμένην ἐκ ῥιζῶν. Καὶ ἀναμνησθεὶς ὁ Πέτρος λέγει αὐτῷ· Ῥαββὶ, ἴδε ἡ σῦκη ἥν καταρὰ σου ἐξηράνται. Καὶ ἀποκριθεὶς ὁ Ἰησοῦς λέγει αὐτοῖς· Ἔχετε πίστιν Θεοῦ. Ἀμὴν λέγω ὑμῖν, ὅτι ܗܣ ἂν εἴπῃ τῷ ὄρει τούτῳ, ἄρθητι καὶ βλήθητι εἰς τὴν θάλασσαν, καὶ μὴ διακριθῇ ἐν τῇ καρδίᾳ αὐτοῦ, ἀλλὰ πιστεύῃ ὅτι ὃ λαλῇ γίνεται, ἔσται αὐτῷ. Διὰ τοῦτο λέγω ὑμῖν, πάντα ὅσα προσεύχεσθε καὶ αἰτεῖσθε, πιστεύετε ὅτι ἐλάβετε, καὶ ἔσται ὑμῖν. Καὶ ὅταν στήκητε προσευχάμενοι, ἀφίετε ܐ τί ἔχετε κατὰ τινας, ἵνα καὶ ὁ πατὴρ ὑμῶν ὁ ἐν τοῖς οὐρανοῖς ἀφῇ ὑμῖν τὰ παραπτώματα ὑμῶν. Καὶ ἔρχοντι πάλιν εἰς Ἱεροσόλυμα, καὶ ἐν τῷ ἱερῷ περιπατοῦντος αὐτοῦ, ἔρχονται πρὸς αὐτὸν οἱ ἀρχιερεῖς καὶ οἱ γραμματεῖς καὶ οἱ πρεσβυτέροι, καὶ ἔλεγαν αὐτῷ· Ἐν ποίᾳ ἐξουσίᾳ ταῦτα ποιεῖς, ἢ τίς σοι ἔδωκεν τὴν ἐξουσίαν ταύτην, ἵνα ταῦτα ποιῇς; Ὁ δὲ Ἰησοῦς εἶπεν αὐτοῖς· ἐπερωτήσω ὑμᾶς ἕνα λάγαν, καὶ ἀπακρίθητε μοι, καὶ ἐρῶ ὑμῖν ἐν ποίᾳ ἐξουσίᾳ ταῦτα ποιῶ. Τὰ βαπτίσματα Ἰωάννου ἐξ οὐρανοῦ ἦν ἢ ἐξ ἀνθρώπων; Ἀπακρίθητε μοι. Καὶ διαλλαγίζοντα πρὸς ἑαυτοὺς λέγοντες, ἐὰν εἴπωμεν, ἐξ οὐρανοῦ, ἐρεῖ, διατί οὖν οὐκ ἐπιστεύσατε αὐτῷ; ἀλλὰ εἴπωμεν, ἐξ ἀνθρώπων, ἐφοβοῦντα τὸν ἄκλον, ἅπαντες γὰρ ἔχονταν Ἰωάννην ὄντως ὅτι προφήτης ἦν. Καὶ ἀπακριθέντες τῷ Ἰησοῦ λέγουσιν, οὐκ οἴδαμεν. Καὶ ὁ Ἰησοῦς λέγει αὐτοῖς, οὐδὲ ἐγὼ λέγω ὑμῖν ἐν ποίᾳ ἐξουσίᾳ ταῦτα ποιῶ.